ఈ మధ్య మనం వార్తల్లో వింటున్నది మధ్యప్రదేశ్‌లోని ఒక పిల్లల డాక్టరు చిన్న పిల్లలకు దగ్గుమందు ఇస్తే, ఆ దగ్గుమందు వికటించి చాలామంది ప్రాణాలు కోల్పోయారు. అయితే ఇలాంటి సందర్భాలు చాలా అరుదుగా జరుగుతూ ఉంటాయి. మందుల నాణ్యత మెయింటైన్ చేసినప్పుడు ఇలాంటి ప్రమాదాలు చాలా అరుదుగా జరుగుతాయి. అయితే తయారు చేసిన కంపెనీ వాళ్ళ వివరాలు, ఆ కంపెనీ నాణ్యత ఏ విధంగా పాటిస్తుంది అనేది, వాటన్నిటిని ఏ విధంగా చెక్ చేస్తూ ఉన్నాం. ఈ మందుల తయారీ చేసిన తేదీ, ఎక్స్‌పైరీ డేటు ఇలాంటి ఎన్నో విషయాలు మనం గుర్తుపెట్టుకోవాలి. దగ్గు మందుల్లో కొన్ని కెమికల్స్ వాడతాం. వాటిల్లో గ్లిసరాల్ అని, ప్రొపిలిన్ గ్లైకాల్ అని ఉంటాయి. ఇవి సాల్వెంట్స్‌గా పనిచేస్తూ ఉంటాయి. అంటే మందులు మనం ఏవైతే ఇస్తూ ఉన్నామో దగ్గు గురించి, ముఖ్యంగా డెక్స్ట్రోమిథార్ఫాన్ అని, గ్వాఫెనిసిన్ అని ఇలాంటి మందులు అవి కరగడానికి, అదేవిధంగా అవి మెయింటైన్ అవ్వటానికి, స్వీట్‌గా ఉండడానికి, సూదింగ్‌గా ఉండడానికి ఇవి పనిచేస్తూ ఉంటాయన్నమాట. అయితే ఈ గ్లిజరాల్ అండ్ ప్రొపిలిన్ గ్లైకాల్ మంచి నాణ్యతతో ఉన్న కెమికల్స్ మనం వాడినట్లయితే అవి బాగా ఉంటాయి. కాకపోతే ఎప్పుడైతే ఈ నాణ్యత లోపిస్తూ ఉంటుందో, లేదా కల్తీ జరుగుతుందో, వాటిల్లో డైఈథైల్ గ్లైకాల్ అనే పాయిజనస్ సబ్స్టెన్స్ దాంట్లో చేరుతూ ఉంటుంది. ఈ డైఈథైల్ గ్లైకాల్ వల్లే ఈ ప్రమాదాలు జరిగాయి. డైఈథైల్ గ్లైకాల్ అనేది చాలా పాయిజనస్ సబ్స్టెన్స్. చాలా అతి తక్కువ మోతాదుల్లో కూడా అది ప్రాబ్లమ్స్‌ని చేస్తూ ఉంటుంది. కొద్ది మోతాదుల్లో ఎవరైనా తీసుకుంటే, ముఖ్యంగా పిల్లల్లో వెంటనే వామిటింగ్స్ రావటం, కడుపులో నొప్పి రావటం, అదేవిధంగా కిడ్నీ మీద అక్యూట్ కిడ్నీ ఇంజురీ జరుగుతూ ఉంటుంది. యూరియా, క్రియాటినిన్ పెరుగుతాయి. లివర్ నెక్రోసిస్ అనేది కూడా జరుగుతూ ఉంటుంది. లివర్ డ్యామేజ్ అవుతూ ఉంటుంది. న్యూరలాజికల్ ప్రాబ్లమ్స్ కూడా వస్తాయి. సో ఇలాంటివన్నీ కూడా మల్టీ ఆర్గాన్ ఇన్వాల్వ్‌మెంట్ ఉండి ప్రమాదంలో పడిపోయే అవకాశాలు ఉంటాయి. కాబట్టి ఇలాంటి విష పదార్థాలు ఏవి లేకుండా, కలుషితం అవ్వకుండా నాణ్యత ప్రమాణాలు మెయింటైన్ చేసినప్పుడు ఎలాంటి ప్రమాదాలు కూడా ఉండవు. అయితే మంచి నాణ్యత గల కంపెనీ మనం ఎన్నుకోవాలి అనుకున్నప్పుడు, ఆ మందు తయారు చేసిన కంపెనీ వివరాలు తెలుసుకోవాలి. అది స్టాండర్డ్ కంపెనీనా కాదా అనేది. అదేవిధంగా వాళ్ళ లైసెన్స్, మ్యానుఫ్యాక్చరింగ్ లైసెన్స్ ఉందా లేదా అనేది, అలాగే వాళ్ళు తయారు చేసిన డేటు, ఎక్స్‌పైరీ డేటు ఇవి కూడా మనం చూసుకోవాల్సి ఉంటుంది. అదేవిధంగా దాంట్లో ఉండే మందులన్నీ కూడాను వాటి మోతాదు, వాటి డోసేజ్ ఎంతగా ఉంది అనేది కూడా మనం కరెక్ట్‌గా చూసుకోవాల్సి ఉంటుంది. ఇవన్నీ చూసుకొని డాక్టర్ పర్యవేక్షణలో డాక్టర్ ప్రిస్క్రైబ్ చేసినప్పుడే మందులు వాడుకుంటే ఎలాంటి ప్రమాదాలు జరగవు.